ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. సీజన్ మారేసరికి వైరస్ బ్యాక్టీరియాలు విజృంభిస్తూ ఉంటాయి. ఆ వైరస్ క్రిములు ఒకరి నుంచి మరొకరికి వ్యాపించి రకరకాలుగా మనకి జలుబు, దగ్గు, జ్వరము ఇలాంటివన్నీ కలిగిస్తూ ఉంటాయి. ఈ సంవత్సరం సీజనల్గా వైరల్ ఫీవర్స్కి అట్లాంటికి గురవుతాం. మళ్ళీ నెక్స్ట్ ఇయర్ వచ్చేసరికి మళ్ళా గురవ్వాలి. 5-6 రోజులు, 4 రోజులు, వారం రోజులు అట్లా సిక్ అవుతాం. దానికి రకరకాలుగా మందులు, హాస్పిటల్స్ ఎంతో ఖర్చు పెట్టాల్సి వస్తుంది ఫీవర్స్ తగ్గటానికి కూడా ఈ రోజుల్లో. మరి రిపీటెడ్గా సీజనల్గా మనకి ఫీవర్స్ రాకుండా ఉండాలంటే కూడా మరి కాలంలో మార్పులకు తగ్గట్టుగా వైరస్లు కూడా రూపాంతరం చెంది రకరకాలుగా విజృంభిస్తూ మనకి ఇన్ఫెక్షన్ కలిగిస్తూ ఉన్నాయి. మామూలుగా మనం కోవిడ్ వైరస్కి వ్యాక్సిన్ తీసుకోవడం జరిగింది. కాబట్టి కోవిడ్ వైరస్ మన లోపలికి వెళ్ళినా మన ఏమీ చేయకుండా అది మామూలుగా మన రక్షణ వ్యవస్థ చేత చంపబడుతుంది, బంధించబడుతుంది. మనకేమీ నష్టం, లక్షణాలు కానీ రూపంలో ఏమీ కనపడవు. యాంటీబాడీస్ తయారవటం వల్ల వ్యాక్సిన్ రూపంలో. మరి సీజనల్గా వచ్చే వైరల్ ఫీవర్స్ కూడా ఆ వైరస్ కూడా వ్యాక్సినేషన్ తీసుకుందామా? మరి అవి సాధారణంగా వస్తాయి, 2 రోజులు పోతాయి కాబట్టి ప్రాణం పోదు కాబట్టి ఎవరు అట్లాంటి వాటికి వ్యాక్సినేషన్ ప్రయత్నం చేయం. కానీ మీ బాడీలో సెల్ఫ్ వ్యాక్సినేషన్ చేసుకునే మెకానిజం ఉంది. ఆ సీజనల్గా వచ్చే వైరస్ కూడా మీ బాడీలో యాంటీబాడీస్ తయారైతే మళ్ళా ఎవ్రీ ఇయర్ మీరు అట్లా సిక్ అవ్వకుండా ఉంటారనమాట. దానికి ఏం చేయాలి? అందుకని మనందరికీ జ్వరం వస్తే మందు వేసుకోవాలి, వైరస్ ఇన్ఫెక్షన్ వస్తే యాంటీబయాటిక్స్ కోర్స్ వాడాలి, రకరకాలుగా మెడికేషన్స్ పవర్ఫుల్గా వాడితేనే దాని నుంచి బయటపడతామని ఒక అలవాటుగా ఉంది. మీరు మందులు వాడి కనుక జ్వరాన్ని తగ్గించుకుంటే మీలో ఇమ్యూనిటీ డౌన్ అయ్యి మీ లోపల యాంటీబాడీస్ సరిగా తయారవ్వక మళ్ళా నెక్స్ట్ ఇయర్ మళ్ళా వైరస్ విజృంభించినట్టు మళ్ళీ మీరు సిక్ అవుతారు. ఇలా రిపీటెడ్గా మనము మన కుటుంబ సభ్యులు సిక్ అవ్వకుండా ఉండాలంటే ఈసారి ఎప్పుడైనా ఇలాంటి సంబంధమైన సమస్యలు వచ్చినప్పుడు మీరు లంకనం చేసే ప్రయత్నం కనుక చేయగలిగితే మీ లోపల యాంటీబాడీస్ బాగా తయారవుతాయి. లంకణం పరమౌషధం అనేది అక్షర సత్యము. లంకణం పెడితే మీ బాడీ సెల్ఫ్ వ్యాక్సినేషన్ చేసుకుంటుంది, ప్రతి వైరస్కి వ్యాక్సినేషన్ తయారు చేసేసుకుంటుంది. అంత అద్భుతమైన మెకానిజం మన బాడీలో ఉండి తెలివిగల మనిషి ఉపయోగించుకోలేకపోతున్నాడు. తెలివిలేని జీవులు మాత్రం, అంటే ఆ విచక్షణ జ్ఞానం వాటికి ఉంటుంది కదా, అవన్నీ లంకణం చేసేసి చక్కగా యాంటీబాడీస్ని డెవలప్ చేసుకుని సీజనల్గా ఇన్ఫెక్షన్స్ గురి కాకుండా రక్షించబడతాయి. ఇప్పుడు వర్షాకాలం వస్తుంది, మనం సిక్ అవుతాం కానీ జంతువులు సిక్ అవ్వవు. ఈ సీజన్లో కళకళకలు వచ్చినాయి, మరి జంతువులు కళకళకలు రావే. ఆ వైరస్ని తట్టుకునే శక్తి వాటి బాడీలో ఉంటుంది. వెళ్ళిన వెంటనే సిమ్టమ్స్ రాకముందే బాడీ అలర్ట్ అయిపోతుంది. అవి వెంటనే తిండి తినకుండా ఉంటాయి, యాంటీబాడీస్ తయారైపోతాయి. అందుకని ఏ రకమైన వైరస్లు వెళ్ళినా దానికి యాంటీబాడీస్ని బాడీ తయారు చేసుకునే మెకానిజం ఉంది. ఇప్పుడు తాళం కప్పు ఉంది, ఒకే రకం కప్పలు ఉండవు కదా ప్రపంచం అంతా. లక్షల రకాలైన తాళం కప్పలు ఉంటాయి. ఏ కప్పకి ఎలాంటి తాళం చెవి అనేది కప్పకి మ్యాచింగ్ చేస్తూ మరి ఆ చెవి కూడా డిజైన్ చేస్తారు. ఏ రకమైన నక్కులు ఇట్లా వంపులు ఉంటే బాగుంటుందో ఆ రకంగా కొంచెం చేంజెస్ చేసి ఆ తాళం చెవికి చివరమట ఉండే ఆ నక్కుల్ని కాస్త అటు కట్ చేయటం, ఇటు కట్ చేయటంలో చిన్న మార్పుతోనే ఒక్కొక్క తాళం ఇంకొక తాళానికి సూట్ కాకుండా సెట్ అవుతాయి అన్నమాట. అలాగే మన శరీరంలో వైరస్ క్రిమి తాళం కప్పైతే మన రక్షణ వ్యవస్థ దాన్ని బంధించటానికి ఉపయోగించే తాళం చెవే యాంటీబాడీస్. అందుకని ఒక్కొక్క వైరస్కి ఒక్కొక్క రకమైన యాంటీబాడీని ఉత్పత్తి చేసి దాన్ని బంధించేస్తుంది. ఇప్పుడు ఈ సీజన్లో ఒక వైరస్ వచ్చి మనకు జ్వరం కలిగించింది. ఈ వైరస్కి మనం లంకనం చేసి తగ్గించుకున్నాం, యాంటీబాడీస్ తయారయ్యి ఈ వైరస్కి విరుగుడు మీ లోపల డెవలప్ అయ్యి మెమరీలో సేవ్ అయ్యింది కాబట్టి రక్షణ వ్యవస్థలో మళ్ళా ఇంకొక 6 నెలలు పోయాక అదే వైరస్ మళ్ళీ లోపలికి వెళ్ళింది అనుకోండి, మీకు ఏమీ తెలియదు, ఇక సిమ్టమ్స్ రావు, హాయిగా ఫ్రీ అయిపోతారు. నెక్స్ట్ ఇయర్ మళ్ళీ అదే టైంలో అదే వైరస్ అందరికి వచ్చింది, కానీ అందరూ సిక్ అయ్యారు, కానీ మీరు సిక్ అవ్వరు. ఎందుకు? మీకు ఆ వైరస్కి యాంటీబాడీస్ లోపల తయారై ఉన్నాయి. లోపల ఎంటర్ అయిన వెంటనే ఆ వైరస్ని మన రక్షణ వ్యవస్థ కనిపెట్టేస్తుంది. వెంటనే యాంటీబాడీస్ ఉన్నాయి కాబట్టి బంధించేసేసి మనకి ఇన్ఫెక్షన్ కలగకుండా వైరస్ని స్ప్రెడ్ కానివ్వకుండా రక్షించేస్తాయి అన్నమాట. అందుకని ఈ మెకానిజం అద్భుతంగా ఉపయోగపడుతుంది. ఇప్పుడు మేము ఈ 30 ఏళ్లలో జ్వరం వచ్చి మంచం మీద పడుకోవటం అనేది 2-3 సార్లు కూడా జరిగి ఉండదు. ఎందుకంటే
జ్వరం రావటానికి ముందే వైరస్ లోపలికి వెళ్ళినప్పుడు బాడీ అలర్ట్ చేస్తుంది. అప్పుడే మేము ఫాస్టింగ్ పెట్టేస్తాం, లంకణం పెట్టేస్తాం. దానికి విరుగుడు యాంటీబాడీస్ తయారైపోయి దాన్ని బంధించేసి ఇన్ఫెక్షన్ కలిగించకుండా స్ప్రెడ్ అవ్వకుండా దానికి రక్షణ రెడీ చేసేస్తుంది అనమాట. అందుకని మన మంచం మీద పడుకుని సిక్ అయ్యే స్థితి మనకు రాకుండా యాంటీబాడీస్ తయారవుతాయి. అందుకని లంకణం పరమౌషధం అనేది అక్షర సత్యం. కాబట్టి ఈ సీజనల్గా ఎప్పుడు ఏదొచ్చినా సరే మీరు కానీ మీ పిల్లలు కానీ ఈసారి తిండి తినకుండా లంకణం పెట్టేసేయండి. జ్వరం వచ్చినప్పుడు పెట్టడం కంటే జ్వరం రావటానికి 1-2 డేస్ ముందే వైరస్ మీ లోపలికి వెళ్ళింది, అప్పుడు మీరు బాడీ అలర్ట్ చేస్తుంది. అలర్ట్ అయ్యి ఆ సమయంలో కనుక మీరు బాడీకి రెస్ట్ ఇస్తే ఈ బెనిఫిట్స్ మీకు వస్తాయి. ఎట్లా అలర్ట్ చేస్తుంది అనే సందేహం మీకు కలగచ్చు. మీ ఒంటి లోపలికి వైరస్ వెళ్ళిన వెంటనే అది స్ప్రెడ్ అవ్వకుండా దాని సంఖ్య పెంచుకునే స్థితి లేకుండా ఉన్నప్పుడే మన బాడీ దాన్ని కనిపెట్టేసి రక్షణ వ్యవస్థలో టీ హెల్పర్ సెల్స్ ఉంటాయి. ఇవి గస్తూ ఉంటాయి, ఇన్ఫర్మేషన్ పాస్ చేస్తాయి. వెంటనే మ్యాక్రోఫేస్ కణాలు ఇట్లాంటివన్నీ రంగంలో దిగి వాటిని చంపేయటం చేస్తాయి. బీ సెల్స్ వాటికి యాంటీబాడీస్ని ఉత్పత్తి చేసేసి అందిస్తూ ఉంటాయి అన్నమాట. ఏ సిమ్టమ్స్ వచ్చినప్పుడు మీరు తిండి మానేయాలో తెలుసా? మీకు రోజు ఉన్నట్టు లేకుండా బాడీలో నలతగా ఉంటుంది, కొంచెం ఒళ్ళు లైట్గా నొప్పులు, ఒళ్ళు పొలపరంగా ఏదైనా వస్తుందేమో తేడా, లేదా జ్వరం రావడానికి ముందు కొంచెం సిమ్టమ్స్ అట్లా కనిపిస్తాయి. అలాంటప్పుడు ఆకలి లేకుండా అనిపించటం, నోటికి రుచి లేకుండా అనిపించటం, గొంతులో కొంచెం అనీజీగా ఉండటం, ఇట్లా బాడీ అంతా కొంచెం డిఫరెంట్ సిమ్టమ్స్ ఇట్లాంటివి కనపడతాయి. అలా వచ్చినప్పుడే మీరు తిండి మానేసి లంకణం పెట్టాలి. అంటే ఏవో వెళ్ళాయి లోపలికి వైరస్లు, బాడీ ఎప్పటి నుంచే మీరు తిండి మానేస్తే 24 గంటల రంగంలో దిగేసేసి ఆ వైరస్ ఇన్ఫెక్షన్ కలిగించకుండే వాటికి యాంటీబాడీస్ తయారు చేసి బంధించేస్తాయి అన్నమాట. అప్పుడు మీరు సిక్ అవ్వరు. ఇది బెస్ట్ సొల్యూషన్. ఒకవేళ జ్వరం వచ్చింది అప్పుడైనా సరే తిండి తినకుండా మంచినీళ్ళు బాగా గోరెచ్చని నీళ్ళు, కాచల్లాచి నీళ్ళు త్రాగండి. రోజులు ఎక్కువసార్లు మంచినీళ్ళు తాగుతూ ఉండండి. నీరసం రాకుండా, ఆకలి లేకుండా ఒక గ్లాసు నీళ్ళల్లో 4-5 స్పూన్లు తేనె, కాయ నిమ్మరసం కలుపు మధ్య మధ్యలో 2-3 సార్లు తాగుతుండండి. మధ్యాహ్నం ఒకసారి, సాయంకాలం ఒకసారి, రాత్రికి ఒకసారి అట్లా తేనె నీళ్ళని మంచినీళ్ళని త్రాగుతూ మీరు ఏ ఆహారం తీసుకోకుండా పొట్టకు రెస్ట్ ఇచ్చేస్తే 1 రోజు 2 రోజుల్లోనే బాడీలో రక్షణ వ్యవస్థ అంతా 24 గంటలు నాన్ స్టాప్గా 4-5 రెట్లు ఎక్కువ మొత్తంలో రంగంలో దిగేసి ఆ వైరస్కి విరుగుడు కనిపెట్టేసి యాంటీబాడీస్ రూపంలో దాన్ని బంధించేసి ఆ ఇన్ఫెక్షన్ సమూలంగా తుడి చేయడానికి చక్కటి అవకాశం కలుగుతుంది. ఇలా ఫుడ్ తినకుండా లంకణం పెట్టినప్పుడు ఆ వైరస్ దాడి చేసేటప్పుడు విడుదలైన కెమికల్స్ అన్నిటినీ బాడీ క్లీనింగ్ చేసేసుకుంటూ, రిపేర్ చేసేసుకుంటూ బాడీని మళ్ళీ నార్మల్ స్థితికి తీసుకెళ్ళడానికి అవకాశం ఉంటుందన్నమాట. అందుకని సీజనల్గా వచ్చే జలుబు, దగ్గు, జ్వరం ఇట్లాంటి ఇన్ఫెక్షన్ కారకమైన వైరస్ బ్యాక్టీరియాలు కూడా మీ బాడీలో ఇమ్యూనిటీని పెంచుకోవాలంటే లంకణం పరమౌషధం. అది సంవత్సరం వయసు ఉన్న పిల్లవాడికైనా పెట్టేసేయండి. చక్కటి లాభాలు ఇట్లాంటివి వస్తాయని విజ్ఞప్తి చేస్తూ నమస్కారం.